안녕하세요 로크빈즈 입니다. 이번 영상에서는 트랙 색상 변경에 대한 어떤 고급 설정 기능에 대해서 알아보도록 하겠습니다 이전에 한번 트랙 색상 변경하는 거에 대해서 알아 봤었는데요 그때와 조금 달라진 부분은 그때는 큐베이스 10이 나온 지가 얼마 안 된 시기였기 때문에 이 트랙의 왼쪽 부분을 커맨드 또는 컨트롤 누르고 클릭했을 때 이 부분이 안 나왔었어요 안 나오게 업데이트가 됐었는데 그게 불편하다고 많은 어떤 얘기가 있었는지 마이너 업데이트가 되면서 지금은 다 이렇게 바로 나오게 되어 있습니다 이렇게 안 되는 분들은 꼭 지금 10.0 30 까지 지금 업데이트가 되어 있으니까 큐베이스 마이너 업데이트를 꼭 해 주시구요 네 그러면 이렇게 바로 나옵니다 그러면 이전 영상에서는 이렇게 뭐 바꿀 수도 있고 또는 뭐 여기를 눌러서도 이렇게 바꿀 수 있었구요 또는 뭐 한번에 여러 트랙을 바꾸고 싶을 때는 단축키 Shift Alt C를 눌러서 이걸 띄운 다음에 팔레트를 띄운 다음에 내가 원하는 걸로 이렇게도 바꿀 수 있고 그랬었는데요 또는 또 여기에도 있죠 가운데 이 부분 누르면 나옵니다 여기도 있죠 이렇게 할 수 있었는데요 지금은 그냥 이제 마인 업데이트 해 가지고 이게 됐기 때문에 바로바로 뭐 이렇게 편하게 할 수 있죠 근데 이제 이런 트랙 색상을 변경을 해서 쓰다 보면은 가끔 이런 궁금증이 생겨요 색깔이 8개 8개에서 16개 밖에 없기 때문에 색깔이 좀 부족한데 좀 더 많이 있었으면 좋겠는데 이런 생각이 들 때가 있죠 그래서 그런 분들을 위해서 이번 영상을 준비했습니다 더 많이 늘릴 수가 있습니다 그럼 한번 바로 보겠습니다 프로젝트에 들어가서요 프로젝트 맨 밑에를 보시면 프로젝트 칼라 셋업이 있죠 단축키가 여기 나와 있는데요 사실 뭐 이걸 단축키까지 불러서 부를 필요까지는 없을 것 같구요 창이 뜹니다 이렇게 그러면 칼라 셋이 있어서 원하는 색깔로 내가 임의로 다 바꿔서 쓸 수 있지만 굳이 뭐 이걸 바꿀 필요보다는 프리셋을 이용하시면 좋을 것 같아요 프리셋을 눌러 볼게요 그러면 이렇게 이제 나오는데요 바로 딱 보면은 눈치 빠른 분들은 딱 아실 것 같아요 베이지 칼라 일단 기본이 되는 칼라가 16개고 그거에서 틴트 계열은 하나씩 되어 있는 거죠 근데 이제 요거를 바꾸면 기본 칼라는 16개고 두 개로 해볼게요 그러면 이렇게 32개가 되는데 기본 칼라에다 이렇게 같은 색상인데 조금 다른 거 같은 색상인데 조금 다른 거 이렇게 이런 식으로 지금 되죠 그래서 자기가 원하는 어떤 그런 걸로 세팅을 얼마든지 바꾸실 수 있습니다 이렇게 무지막지하게 이제 많이 나오죠 원하는 대로 얼마든지 바꿀 수 있어요 근데 너무 세밀화해서 하면은 같은 색상 찾는데 조금 애로사항이 있더라구요 트랙들 막 같은 색상 지정하려고 할 때 너무 세밀화가 됐더니 그래서 사실 이렇게까지 세밀화 하시는 것보다는 적당하게 뭐 한 32개 정도나 뭐 이렇게 뭐 아니면 뭐 요정도 이렇게 쓰시면은 뭐 유용하게 쓰실 수 있을 것 같아요 그래서 한번 바꿔 그렇게 바뀌는지 한번 보겠습니다 그러면 일부러 지금은 좀 많이 한번 만들어 볼게요 이렇게 많이 만들었어요 어플라이 눌러 볼게요 그 다음에 여기 들어가서 트랙에서 눌러 보면요 많이 나오죠 이렇게 그래서 언제 이렇게 쓰냐 뭐 드럼이나 퍼쿠션 같은 퍼쿠션은 둘 다 타악기죠 근데 드럼은 하늘색으로 하고 싶고 퍼쿠션은 같은 계열의 타악기니까 뭐 조금 더 짙은 하늘색 아니면 옅은 하늘색 뭐 이런 거 하고 싶다 그럼 그렇게 할 수도 있고요 베이스 뭐 뭐 일렉트릭 베이스는 초록색으로 했는데 신디 베이스는 초록색보다 살짝 옅은 색으로 해야지 뭐 이런 식으로 같은 카테고리끼리 비슷한 색상으로 묶을 수 있겠죠 이렇게 조금 더 고급 기능으로 쓰실 수 있습니다 그래서 프로젝트 칼라 셋업에 들어가셔가지고요 프리셋에서 이렇게 바꿔서 쓰시면 아주 유용하게 쓰실 수 있고요 있을 것 같고요 눌러보시면 알겠지만 이런식으로 뭐 칼라 틴트 뭐 로 구별을 하느냐 아니면 베이지 칼라로 구별을 하느냐 뭐 이렇게도 할 수 있구요 옵션을 보시면 이제 이런거는 뭐 저장하고 자기의 어떤 뭐 세팅을 저장하고 또는 리셋 시키고 뭐 이러는 건데요 뭐 이것보다는 뭐 프리셋에서 아마 거의 뭐 그런 어떤 사용 환경은 끝날 것 같아요 그리고 굳이 이 색상을 하나씩 하나씩 내가 원하는 걸로 바꿔 보겠다 그러면 이 부분에 들어가셔 가지고 바꾸실 수 있습니다 이렇게 임의로 이렇게 간단하게 트랙 색상 변경에 쓸 수 있구요 트랙 색상을 그럼 왜 변경해서 쓰는가 이거 굉장히 중요하거든요 작업의 능률이나 효율을 위해서 굉장히 중요한데 이거에 관련된 어떤 자세한 내용은 제가 이전에 올렸던 영상을 참고해 주시면 도움이 될 것 같습니다 이번 영상 여기까지 구요 그 트랙 색상 변경하는 데 있어서 다양한 색깔로 이렇게 지정 하셔 가지고 쓰실 수 있으면 좋을 것 같습니다 다음 영상에서 또 유용한 꿀팁 가지고 돌아오도록 하겠습니다 감사합니다 루프 미지겠습니다 다음 영상에서 또 유용한播剧